국내에서 코골이 방지 기구를 개발한 정진구 씨가 전 세계적으로 인정을 받았다. 13일 업계에 따르면 현지 시간으로 지난 3일 미국 캘리포니아에서는 실리콘밸리 국제 발명 페스티벌 실리콘밸리 인터내셔널 인벤션 페스티벌 2018이 열렸다. 이날 일동생활건강 코안의 코골 스탑을 개발한 정진구 씨는 혁신성을 인정받고 금메달을 수상하는 쾌거를 이뤘다. 대회 도중 그는 중국 정부 산하 중국 발명협회 CAI로부터 CAI 발명 혁신상도 획득했다. 정진구 씨가 개발한 코골 스탑은 이미 미국 FDA 유럽시 의료기기 1등급 인증을 받을 만큼 제품력으로 인정받았다. 그가 개발한 코골 스탑은 코안에 착용하는 비강 확장기다. 잘 때뿐만 아니라 운동, 학습할 때 비강을 넓혀 산소 공급량을 높이고 호흡을 원활하게 하는 의료기계다. 코골 스탑은 코 모양을 반영해 위는 좁고 아래는 넓은 원추형 모양으로 제작됐다. 중간 부분에는 코가 호흡할 수 있는 공간이 있어 답답하지 않다. 코골 스탑은 무독성 재질로 만들어졌으며 물로 세척하면 반영구적으로 사용할 수 있다. 케이스 안의 비강 크기에 따른 2개 입으로 구성돼 있다. 일동생활건강 관계자는 평소에 코를 골지 않는 사람도 코골 스탑으로 깊은 숙면에 도움을 받을 수 있고 건강한 수면 생활을 도모할 수 있다고 말했다. 그러면서 복식 호흡이 필요한 헬스장이나 조깅할 때 사용하면 한층 더 수월한 공기 흐름을 경험할 수 있다고 덧붙였다. 한편 코골 스탑을 개발한 정진구 씨는 앞서 코안의 공기청정기 코안에코 마스크를 개발한 인물이다. 코안에코 마스크를 개발한 후 그는 산업통상자원부 표창장과 한국신지식인협회에서 신지식인으로 인증을 받았다. 정진구 씨는 또 2007 피츠버그 국제 발명품 전시회에서 기술대상, 환경부문 금상, 건강부문 동상, 대만 타이베이 시장상 등 4개 부문에서도 수상하면서 건강제품 발명계의 그랜드 슬램을 달성한 바 있다. 소위 건강제품 발명계의 그랜드 슬램을 달성한 정진구 씨가 만든 비강 확장기 코골 스탑은 여름 휴가철 센스 있는 필수품이 될 것으로 기대된다.